އައްސަލާމް ޢަލައިކުމް. އަޅުގަޑުގެ ނަމަކީ މަރިޔަމް ޝާހާ އަޙްމަދު. އަޅުގަޑު މިއަދު ހުށަހަޅާދޭން މިއުޅެނީ ބަނޖެއް. ކޮވިޑު ވަބާ ކުރިމަތިވީ ދުނިޔެ ހަނާ ކުރަނީތަ؟ ބިރުވެރިކަން ފަތުރަމުން ނަފްސު ފަނާ ކުރަނީތަ؟ ސިހުން ހިތަށް ގެނުވަމުން ރިހުންތަކުން މޭ ފުރުވާ. އުދާސްތަކުން މޭ ގެނުވާ މޮޅިވެރިކަން ފެތުރީތަ؟ އެއްވެ އުޅުން މަދުކުރުމަށް ގިނަ ގިނައިން އަތްދޮވުމަށް، ނޭފަތް އަނގަޔާ އެކީ ނިވާ ކުރަން ޖެހުނީތަ؟ މަގުތައް ފަޅުކޮށްލަމުން މައިޒާންތައް ހުސްކުރަމުން، ރަށުތެރެ ފަޅުކޮށްލަމުން ބަލިއެނދުތައް ފުރުވީތަ؟ އެކަތުން ވިސްނަމުން ކޮވިޑު ވަބާ ނަޖާވުމަށް، ފަރުދީ ހައިސިއްޔަތުން ތެދުވަންނަން ޖެހުނީތަ؟ ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަޑުގެ ނަމަކީ އަޙްމަދު މަޢާން ޢަބްދުﷲ. އަޅުގަޑުގެ ކްލާހަކީ 5 ސީ. އަޅުގަޑު މިއަދު ހުށަހަޅަން މިއުޅެނީ ބަނޖެއް. މި ބަދީގެ ނަމަކީ އެންމެހާ އެދުރުންނަށް ޝުކުރިއްޔާ. އެދުރުންނޭ، އެދުރުންނޭ، ލޮބުވެތިވީ އެދުރުންނޭ. ލިޔަން ކިޔަން ދަސްކޮށްދިން ތިއީ މަގޭ އެދުރުންނޭ. ފަހުމު ނުވާ ނަމަ ދެން ވެސް ކިޔާދޭ ދަސްވާންދެން. ރަގަޅު ގޮތާ ނުބައި ގޮތާ ދަސްކޮށްދިން އެދުރުންނޭ. ވަކި ކުއްޖަކު މޮޅުވިޔަކަސް ފަރަގެއްވެސް ނުކުރާނޭ. ނުބައިކަމެއް ހިތުގަ ނެތް ހިތްހެޔޮވީ އެދުރުންނޭ. އަނާ މިހާ ހަމަޔަށް އާ ސަބަބަށްވީ މުދައްރިސުން. އެހެންކަމުން ހެޔޮނިޔަތުން ބުނަން މިއަދު ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ފާތިމަތު ޝައުދާ 5 ޑީ ތިކުދިންނަށް މި ބައްދަލުކޮށްލީ ވަރަށް ރީތި ބަނޖެއް ހުށަހަޅާދޭން. ބައްލަވާލައްވާ. ޖަހާލަމާ، ޖަހާލަމާ، އެންމެން ވެސް ޖަހާލަމާ. ފޯރީގަ ޖަހާލަމާ، ވެކްސިން އަދު ޖަހާލަމާ. ކޮވިޑު ބަލިން ރައްކާވާން، ކޮވިޑު ރަށުން ނައްތާލާން. ކޮވިޑުގެ ރާޅު ތިރިކޮށްލާން، ވެކްސިން އަދު ޖަހާލަމާ. ދިފާއުގަ ހަމަލާދޭން، ދިފާއުކޮށް ރައްކާވާ. ދިފާއު މަގުން ހިނިތުންވާން، ވެކްސިން އަދު ޖަހާލަމާ. ބޭބެމެނާ ދައްތަމެނާ ގޭގަ މިވާ އެންމެންނާ، ހޭހަންކޮށް ހިދުމަތްދޭން، ވެކްސިން އަދު ޖަހާލަމާ. ގައުމު އެދޭ ގޮތަކީ މީ، ގައުމު އެދޭ މަގަކީ މީ. ގައުމީ ގޮތް އިސްކުރަމާ، ވެކްސިން އަދު ޖަހާލަމާ. އަޅުގަނޑު މި ކިޔާދިން ބަނދި ތިކުދިން ބައްލަވާލެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ގެ މީ ކާބަފައިން ގެނުވި މީ ވާޖިލާ ފަހުގެ ދަރިން ވާޖިބުކަމުގަ ދުށޭ. ބަހުގެ ހަމަ ލިޔެ ކިޔަމުން ބަސް ދިރުވާ ދެއްވާށޭ. އާދޭހޭ ބަހުމީ ނިންމާލީ، ނިންމާލީ، ބަނދި މިކިޔާ ނިންމާލީ. އެދުރުންނާ ގެނެއްމާ ދަރީ ބަސް ގެނެން. އުނގެނޭށޭ، އުނގެނޭށޭ، ބަސް ކިޔަވާ އުނގެނޭށޭ. މާދަރީ ބަހުގެ ދުވަހު ވާދަރިން ނުތިބެ މަޑަ ދާން ބަހީ ބަސް ދަރިވަރުންނަށް ވެދުމާއެކު ނިންމާލީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު އައްފާން އަޝްރަފް، 5 ސީ. މިއަދު އަޅުގަނޑު ކިޔާދޭން އުޅޭ ބަނދީގެ ނަމަކީ ސަރަޙައްދީ އިމެއް ނެތި ބަސްބަސް. އިމެއް ނެތޭ، މިނެއް ނެތޭ، ދިރެން ތެދޭ، ބިރެއް ނެތޭ. އިމެއް ނެތަސް ބަހަށްވޭ، ފިރެން ގޮތޭ ތޮބީއަތޭ. ސަރަޙައްދީ އިމެއް ނެތި ސަރަޙައްދެއް އިންކުރަނީ. ސަހަރާތަކެއް ވެރިކުރަނީ، ސަފަރަވެރިން ކަމުނުވަނީ. ބަހުގެ މި ހުރި އަޖާބަކީ، ބަހުގެ ހުނަރު ކަމުއެ ވަނީ. ބަހުރުވަތައް އުފަންވަނީ، ބަހުގެ ނިގޫ ހެން ވިދަނީ. މަންމަ ބަހަށް ގަދަރު ދެނީ، ދަންނަ ލަފުޒު ގިނަވީތީ. ލައްކަ ހުނަރު ދަސްވީތީ، ނަސްލު ބަހުން އަންގާތީ. މަންމަ ބަހޭ ނަން ކިޔަނީ، ދަންނަ އަލަތު ބަސްވީތީ. މަންމަ ފުށުން ދިރެމުން މީ، ނަސްލު ބަހުގެ މަތިފުށް މީ. ދިވެހި ވެށި ވީ މި ބަހޭ، ދިވެހި އަޑާ ދިވެހި ބަހޭ. ދިވެހި ލިޔަން ތާނަވޭ، ރިވެތި ގޮތާ ލަހުޖާވޭ. ބަހުރުވަޔާ ވެހިރާގާ، ބަހުގެ އަދަބު ދިރެމުންދާ. ފަހުމު ކުރަން ދަސްކުރަމާ، ބަހުގެ މި ހުރި ދަރަޖަތަކާ. ބަހަށް މިއަދު މަދަދު ދެމާ، ފަހަށް ދިރުން ގެނެސްލަމާ. ބަހަށް ކުރާ ގަދަރު ނަގާ، ބަހަށް ތިބީން އަޅާލަމާ. ޝުކުރިއްޔާ.